น้ำหนักผมพุ่งเกือบ 80 เพราะสิ่งนี้ ต้องปรับเปลี่ยนการกิน ลดอิหยังแหน่เพื่อน้ำหนักสิลดลงครับ สวัสดีครับพี่น้องครับ อยู่กับช่องต้าสาธุคือเก่าคือเดิมเด้อครับ เปิดคลิปมาพี่น้องก็สิฮู้จักแล้วเนาะครับ ว่าเป็นอิหยัง คลิปนี้เป็นคลิปที่ผมเลือกอยู่เลือกกินเพื่อลดน้ำหนักครับ การลดน้ำหนักของผมแต่ละเทื่อบ่แม่นการอดอาหารเด้อครับพี่น้องครับ แต่เป็นการเลือกกินให้ถูกวิธีนั่นเองครับ เพราะว่าการอดอาหารบ่ได้ซ่อยให้เฮาลดน้ำหนักครับ แถมเฮ็ดให้เฮาเมื่อยนำอีกครับพี่น้อง แต่การเลือกกินให้ถูกวิธีสิเฮ็ดให้เฮาลดน้ำหนักได้ดีและถูกต้องครับ มื้อนี้ผมก็เลยให้เซเว่นเป็นตัวเลือกของผมเด้อครับ ในการลดน้ำหนัก ผมก็สิเลือกข้าวที่กินแล้วค่าแป้งมันบ่หลาย เป็นข้าวไรซ์เบอร์รี่นั่นเองครับพี่น้องครับ แล้วก็โปรตีนเน้นๆเลยครับมื้อนี้ มีหน้าอกไก่ มีไข่ต้ม แล้วก็มีน้ำพริกนิดหน่อยครับ สิ่งสำคัญเลยก็คือกาแฟดำครับพี่น้องครับ มื้อนี้พวกผมก็ได้รับหน้าที่เข้าร้านเด้อครับพี่น้อง สาขา 2 จังหวัดระยองนั่นเองครับ เป็นกำลังใจให้สาขา 1 นำเด้อครับ แล้วบัดตอนนี้มาชั่งน้ำหนักเบิ่งครับพี่น้อง น้ำหนักผมพุ่งเกือบ 80 เพราะสิ่งนี้ครับ ช่วงที่ผมกลับมาอยู่นำบอสแพรวกับแม่แป้งครับพี่น้องครับ ผมแทบจะบ่ได้คุมอาหารเลยครับ อันนี้ผมลดมาประมาณ 2-3 มื้อแล้วเด้อครับ ลงโลหนึ่ง จากเกือบ 79 ครับพี่น้อง ตอนนี้เหลือ 77 แล้วครับ เป็นหยังน้ำหนักผมคือพุ่งแฮงติครับพี่น้องครับ ช่วงที่ผมกลับมาทำงาน น้ำหนักผมแค่ 73 เองนี่ครับ เอาบัดตอนนี้พี่น้องครับ กลับมาเฮ็ดงาน วิถีชีวิตหรือวิถีการกินของเฮานี่ล่ะครับ เฮ็ดให้น้ำหนักเฮาพุ่งขึ้น ผมกินเทิงน้ำหวาน กินเทิงข้าวแบบบ่เลือกแหมครับพี่น้อง กินหยังก็กินเลยนะครับ แล้วก็บ่ได้เน้นโปรตีน เว้าง่ายๆเลยว่าของหวานทุกอย่างผมซัดเบิดเลยครับพี่น้องครับ แล้วบัดตอนนี้มันก็สิมีช่วงที่เฮาดื่มนำเนาะครับพี่น้อง พอสายดื่มสิฮู้จักว่าการดื่มแล้ว มันสิเฮ็ดให้เฮาหิวข้าวแหมครับพี่น้อง ของมันของทอดหรือข้าวรอบดึกนี่ผมจัดเต็มที่เลยครับพี่น้องครับ ผลที่ได้คือน้ำหนักพุ่งขึ้น 5 กิโลครับพี่น้องครับ ผมนี่โอ้ยใส่กางเกงแทบบ่ได้เลยครับพี่น้อง จากหลวมๆตอนนี้แน่นอิ้งติ้งครับ ตอนนี้ผมก็เลยกลับมาลดน้ำหนักอีกครับ เพราะว่าการลดน้ำหนักของผมสิบ่ลดให้มันลงหลักหกเด็ดขาดครับ ถ้าแม่นลงหลัก 60 กว่านี่ ผมสิบ่เป็นตาเบิ่งเลยครับพี่น้อง มันสิจ่อยแห้งแฮงครับ คนโซคือคนบ่มีแฮงนะครับ ก็เลยสิให้มันอยู่หว่างหลักเจ็ด อยู่จัก 73 74 บ่ก็ประมาณ 72 ให้มันลงเกินนี้เด็ดขาดครับพี่น้อง เพราะว่าถ้าลงเกินนี้แล้วหน้าผมบ่เป็นตาเบิ่งครับ คือหน้ามันตอบแฮง ตามันโกน มันลึกโบเลยแหมครับพี่น้อง ผมก็เลยบ่อยากให้มันลงหลายไปกว่านี้ครับ เอาราวๆนี่ก็พอครับ แล้วผมเป็นคนหนึ่งที่น้ำหนักขึ้นง่าย แล้วก็ถ้ามีวินัยก็ลงเร็วคือกันครับพี่น้องครับ ถ้าผมเปลี่ยนการกิน เปลี่ยนการอยู่ยามใดนี่น้ำหนักผมลงเลยครับ ลองเอาไปใช้เบิ่งเด้อครับ ผมสิกินข้าวมื้อละเทื่อ ต้องลดน้ำหนักเด้อครับ แต่ถ้าเกิดหิวในระหว่างวัน ผมก็จะเลือกกินครับพี่น้อง แต่ข้าวผมสิกินมื้อละเทื่อเท่านั้นเด้อครับ แต่ถ้าผมหิวระหว่างวันผมก็สิกินน้ำ หรือว่าเป็นธัญพืชอัดแท่งจักสองชิ้นพอครับ จากกินข้าวกินน้ำแล้วก็สิพร้อมทำงานเด้อครับมื้อนี้ เพราะว่าผมต้องร้องแต่เว็น เพราะมีพี่ๆเล่นดนตรีต่อจากพวกผม ฝากพี่ๆแม่ๆซัพพอร์ตพวกผมนำแหน่เด้อครับผม ขอบคุณครับ